이렇게 늦으시면 어떡하세요? 완전 미쳤는데? 뭔데? 나야 미안해. 그리고 너는 뭐야? 너무 괜찮아, 할 수 있어. 이거 해야지 언니. 중간에 것도 잘할 수도 있고. 제발. 맞긴 해. 버스 언니 그 타는 거랑 비슷해. 그냥 앉아서 하나 둘 셋 저거 보자고 기다리고 내리면 돼. 재밌겠다. 언니 우리는 저기 근데 완까만 아니야 돼. 약간 완까만 아니야 돼. 제발. 진짜 아는 스타일이야. 약간 머리 한번 때렸으니까 넘어가지 않을까? 근데 만약에 니키가 쓰게 하지 말라고요. 계속 고민 남아가. 그 제이크 고민하다가 거기 가서는 니키를 살 거고요. 나도 가서 제이크 심지어 사야겠다. 근데 나 진짜 진심으로 최애 고민들. 나도. 양정원은 미친 그냥 내 고정 멤버고. 나 너무 나 레전드. 너무 놀래. 미쳤다. 너무 많은 돌아갔어. 나도. 예. 같이 너무 설레. 거짓말. 너 잘 됐어? 이쪽으로 앉으세요. 안쪽에 되게 없습니다. 저희 멤버 6명 다 있는지 확인하고 이동해주세요. 네, 여기서 다 확인하고 이동해주세요. 잠깐만 나 이거 지금. 잠깐만. 다 왕관인데? 미친 거 아니야? 아니야. 심지어 제발. 심지어는 솔직히 덤머 해야 되는데 내가 못 가니까. 애매하다. 그 NIF 손절합니다. 오늘 손을 빼고 다 왕관인데? 아니 뭐야? 감달이다. 너무 열심히 치는데? 근데 우리 진짜 어이가 없는 게 빛깔 좀 cry. 그거 해봐봐. 나 그거 가서 봐요. 나 미쳤다. 이상한 냄새 난다. 의사를 묶여 있는 가상권을 확인하시고 본인 좌석에 맡겨주셔서 부탁드립니다.
오늘 체력 좀 어때요? 좋아요? 아니면 좀 힘들어요? 어때요? 살짝 눈물로 옆에 오게 된 right prize I don't wanna let you go 돌이킬 순 없을까 no time 갚아야 할 사랑 위로 쌓여가는 time 점점 비싸져만 가 이별의 price 모든 것은 너에게로부터 받은 권능이었고 곧 너에게로 돌려줄 영원에서 자라났음을
무엇보다 저희 3쇼를 다 채워주신 한국에 계신 엔진분들 정말 너무너무 감사하고요. 사실 페이트 플러스 저희 우리 서울에서 했던 파이널 그거를 이길 콘이 나올까 이 생각을 되게 많이 했었어요 여태까지. 근데 저는 매니페스토 첫 투어를 포함해서 여태까지 투어 중에 블러드 사가가 가장 좋지 않았나. 저는 한국이 정말 좋아요. 제가 뭐 보신 분들은 보실 수 있지만 위버스 라이브에서 막 영원한 건 없다 이런 얘기를 한 적이 있었는데 뭔가 이 광경을 보고 있으면은 영원이란 말을 하고 싶어지네요. 여러분, 그쵸? 영생. 여러분 어디 가지 말고 계속 옆에 있어주세요. 네, 영원합시다. 사랑합니다. 오늘 조심히 들어가세요. 정말 너무너무 감사하고 제가 첫 콘에서도 말했듯이 사실 이 콘을 진짜 열심히 했다. 해야지. 열심히 했다 진짜. 좀 신나는 걸로 틀어주시면 안 돼요? 기타 신나면서 진짜 내 목소리로 내게 진심을 전해 우리 함께면 세계는 아름다워. 내가 지금까지 한국도 뛸 준비됐어요? 준비됐어요? 안 된가 봐. 아니 엔진 솔직히 지금 폰 다 들고 있는데 뭔 소리 하는 거야 지금? 진짜 뛸 거야? 폰 다 내리고 부지런해서 지금 여기서 뛰어야 엔진만 make some noise. 대한민국 make some noise. 감사합니다 여러분.
잠깐만. 아니 내 뭐가 무서워서 잠깐만. 나 이제 가야 돼. 언니 바이. 우리 꼭 다음에 보자. 다음에 볼 수 있으면 보자. 우리는 어떻게든 어떻게 볼 거야. 보내? 바이. 진짜 바이. 아니. 아 진짜인데? 왜? 안 돼. 아, 진짜 너무 좋고. 와. 그리고 그 정원인가? 누가 서로 골 이렇게 하지 않았나? 아, 정원 진짜 너무 좋아, 너 진짜. 아니, 질것 같아. 와, 진짜. 저는 울 뻔한 게 진짜. 울 뻔했는데 애들이 다 이렇게 하니까. 그래서 약간 사는 느낌? 아, 나 진짜 샤라웃 할 때 노래 불렀는데 울컥해가지고. 나 그거 해줬어. 그거 재윤이 부분에. 나 그거 했어. 아니, 그리고 마콘 왜 이렇게 좋아? 아니, 그러니까. 응원법이 너무 잘해. 진짜 너무 그냥 잘해. 떼창이 왜 이렇게 잘해? 그러니까.